มื้ออื่นสิไปเอาแกบมาใส่ แกบใส่ มันเมียนขี้ง่าย ตัวหนึ่งคือยืนขาเดียวเนาะบัดนี้ เมื่อย เมื่อยหลาย อันนี้เขาเอิ้นพันธุ์หยังนี่ ข้อยก็บ่จัก ไฮบริด แม่น ไฮบริด โอ้ อันนั้นบ่าว เออ ตัวสีด่างๆ คือจังอัน แม่น คือจังอีหยังก็ ไอ้นกกระทา ครับ นี่ประมาณนี้ โอ้ สูงด้วยตาเป อ่ะ ต่างๆ ขอบคุณเหมือนกันที่มาไกลมาก นี่แหละ ไกลยอมมาไกลนี่ เฮาสิแนะนำ เพิ่นสิแนะนำเฮาบ่จัก เออ แนะนำพร้อม เพิ่นยังว่าเพิ่นสิไปไกลกว่านี้อยู่ ข้อยงึดลาวเลยเนี่ย โอ้ย ก็บ่ว่าเลยเนาะ คันมีผู้สั่งก็ไปเลยเนาะ โอ้ 20 ตัวก็ไปติ แม่นครับ แต่ว่าต้องมีหมู่ทาง ต้องมีปลายทาง โอ้ ดี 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 ตัวนี้ปลายทางที่เพิ่นว่านะ สูงเด้ตาเป สูงกว่าอันเก่า บ่สูงหรอก หลังไก่ เอ้ย มันสูงนี่ ผู้นี้ก็ได้ ประมาณนี้แหละครับ ประมาณนี้แหละ โอ้ คือสีสวยแต่ว่า ไก่บ้านเฮาเอิ้นไก่รถเนาะ ตะกี้เนาะ รถอันมัน รถเขาสิเลี้ยงนี่ เขาสิขึ้นกรงครับ เขาว่าง่ายว่าไก่ห้องแอร์ อันนี้ไฮบริดบ่นี่ แม่นครับ เฮาตัวเหนืออากาศ เพราะว่าไฮบริดนี่มันสิทนร้อน แต่ว่านี่ก็ถือว่าร้อนนะครับนี่ โอ้ ถือว่าร้อนบ่ครับ แม่น เป็นไปได้ก็คือว่าเอาขึ้นเลยนี่ เอาขึ้นเดี๋ยวนี้บ่ แม่น โอ้ย บ่ ไอ้มื้ออื่นเอาขึ้นก็ได้ มื้อเช้าขึ้น มื้อเช้าขึ้น มันสิตื่น มันสิค่ำแล้ว แต่ว่าเทิงๆ เนี่ยเอาไว้ก็ได้ เพราะว่ามันกันฝน เพราะว่ามันเปียก แต่ว่าพวกช่วงนี้ หมุนขึ้นเลย ได้ๆ หมุนขึ้น หมุนขึ้นไว้ก็ได้ บ่ต้องว่าง เออ หน้าหนาวเขาจั่งเอาลงก็ได้จังซี่นะครับ บ่ต้องว่าง เอาขึ้นบ่ยาก อ้าว มันคุ้นคนบ่แค่คือซุมนั้น โอ้ย บ่แค่เด้ผู้นี้ ซุมนั้นมันย่านข่อย มันขาผู้ถ้วยกี่เทแหม โอ้ บัดเฮา บัดมาเฮาจั่งสานอีกเนาะ เอามาอีกสองอันเนาะ น้ำเนาะ ครับ มีสองอันผู้นี้ เอามาอีกสองอัน บาดนี้หัวอาหารสลับกันเด้อครับเด้อ ครับ ครับ หัวอาหารก็ใส่ตัวนี้กับตัวนี้ เฮ็ดสูงไว้มันยังบ่เคลียร์ โอ้ย มาอยู่คอกอยู่ค้ำคูณเด้อหล่าเอ้ย ไข่ดีๆ ตรงๆ งามๆ ล้อข้อยก็สิเอามาจักสองล้อมื้ออื่น มันขี้แล้วเห็นบ่ มันสูงก็บ่เป็นหยังเนาะล้อเนาะ เพราะว่ามันไต่ขึ้นไปไข่เนาะ โอ้ย เป็นหยัง มันขึ้นเองไหนครับ บาดนี้ถ้าเฮาล้อมาพอดีละห้องแคบ บ่ ให้มันอยู่ทางนั้น ให้อยู่ทางนี้ครับ มันอยู่ทางนั้น ให้มัน เอามาวางไว้นี่ ให้มันง่อยขึ้น ให้มันได้รับลมรับหยัง พอดีละห้องแคบสะดอก นี่ครับ ประมาณนี้แหละ โอเค เห็นหม่องมันง่อยพร้อม แม่น หัวอาหารแต่ว่า ไฟอย่าเอาสูงมันบ่ ไฟก็เอาเข่าเลย ไฟนี่บ่ ใหญ่ไปเลยครับ ใหญ่เลยมื้อนี้ ใหญ่อยู่ครับ เอาเข่าเลยบ่นี่ เข่าตัวนี้ เดี๋ยวสิยอดลงก็ได้ เอายอดลงก็ได้ หัวอาหารด้วยกันครับนี่ แต่ว่าหัวอาหารบ่ต้องใส่ตัวนี้ หัวอาหารนี่มัดตายเลย เพราะเขาบ่ได้ถอดออก โอ้ เออ อยู่ประมาณนี้ครับนี่ โอ้ เออ ซ้ำๆ กันกับน้ำนี่แหละ อยู่ประมาณนี้ แม่น เอาดีๆ ครับ สองอัน เอาเดี๋ยวนี้บ่ เอาเดี๋ยวนี้ล่ะพะนะ สลับกันกับน้ำเพิ่นว่า แม่น โอ้ เข้าท่า เข้าท่า แต่ว่าโถน้ำนี่ต้องใหญ่กว่านี้เนาะ ซื้อมาอีกสองอันเนาะ มันจะบ่ได้เปลี่ยนดู มันจะบ่ได้มาเติมน้ำดู มันจะบ่ได้มากวนไก่ดู ไก่สิบ่ไข่ อันนี้อากาศมันดีซื่อเด้นี่ นี่ครับ เอาใส่ไว้จังซี่ โอ้